나는 너를 영원히 오해하기로 했다. 내가 껴입지 않은 세월까지 이별하는 기분으로. 한 사람이 밀물처럼 왔다 썰물처럼 갔다. 내 세계의 절반도 함께 떨어져 나갔다. 왜 내게 이런 일이 일어났는지 이유를 찾기 위해 기억을 해체해봤지만 그 모든 것이 이유였고 어쩌면 그 어떤 것도 이유가 될 수 없었다. 그저 어떤 사람이 내게 잠시 머물다 갔고 썰물 뒤에는 뜨겁던 여름의 발자국만이 희미하게 남아있을 뿐이었다. 사랑은 모든 종류의 감정을 포함하고 있기에 분노가, 미움이, 원망이, 미련이 나를 순서대로 흔들고 지나갔다. 이 모든 감정이 관통한 자리에는 상흔만이 남았다. 사랑은 고작 상흔만을 남기거나 그 무엇도 남기지 못했다. 그렇지만 사랑이라는 사건을 겪은 후에는 이전과 똑같이 살아갈 수 없다. 사랑이 지나간 자리에는 아무것도 남아있지 않지만 아무것도 아닌 일이 되지는 않기 때문이다. 이미 사랑이라는 사건을 여러 번 겪은 후에 내 영혼은 겹겹이 두꺼워졌거나 아니면 어딘가 닳았거나 닳아서 더 이상 사랑할 수도 사랑하지 않을 수도 없는 상태에 이르렀거나. 이별. 시간에 의해 뒤틀리고 어그러진 관계를 나이가 들면서 더 쉽게 포기할 수 있게 되었다. 엉켜버린 감정의 매듭을 찾으려는 노력은 늘 실패로 돌아가 우리는 서로의 어느 곳에도 가닿지 못하고 허공에서 맴돌았다. 오해하면 오해한 채로 두었고 우리 관계의 가능성과 한계를 남몰래 가늠했다. 정말 그날이 마지막이 될 줄은 몰랐다. 서로가 보고 싶어 만났고 맛있는 저녁을 먹었고 마지막엔 서로를 경멸하며 헤어졌다. 이 모든 과정이 이상할 것 없이 자연스럽게 흘러갈 수도 있었다. 언제부턴가 서로에게 어떠한 기대도 걸지 않게 되었으므로 화낼 필요도 설명할 필요도 없었다. 이별은 그런 것이었다. 이 상황을 풀어나가기 위해 어떤 의지도 에너지도 남아있지 않아서 차라리 서로를 영원히 오해하기로 결정한 것. 오해받아도 기꺼이 변명하지 않는 것. 오해한 채로 서로를 그 시간 속에 걸어 잠그고 떠나는 것. 준비된 이별은 없었으나 언젠가부터 우리 사이를 주시하던 우리는 마치 준비한 것처럼 동시에 서로를 놓아버렸다. 한때는 서로의 정신을 가지고 싶을 정도로 열렬했지만 바스러진 노인의 마음으로 내가 껴입지 않은 세월까지 이별하는 기분으로. 우리가 가진 결핍 사이에 사랑은 우리가 가진 결핍 사이에 존재한다. 결핍을 메우고 마음 한구석에 알 수 없는 구멍을 채워주는 게 사랑이었다. 사랑이 내 속에 혹은 네 속에 존재하기보다는 우리 사이에 어떤 흐름으로 존재하고 있어 서로의 결핍마저 연결된 것 같았다. 어떤 날엔 네가 느끼는 슬픔을 알고 싶어 네가 되고 싶다는 생각을 했고 그럴 때면 왜 사람은 하나의 영혼밖에 가질 수 없는 것인지 원망스러웠다. 사랑을 하면 할수록 스스로를 잃어갔다. 나의 결핍을 드러내고 너의 불안을 공유하고 치부를 들키고 서로의 밑바닥을 보여주고
그런 것들로 연결된 우리 사이의 공기 밀도는 점점 더 짙어졌다. 두 개의 삶이 하나의 삶이 될 수도 있다고 생각했다. 우리는 서로 독점하길 즐겼고 지나간 계절에는 함께 슬퍼했다. 우리가 되는 순간 한 번도 듣지 않은 이야기인 것처럼 네 이야기를 계속해서 듣고 싶었다. 유난히 했던 이야기를 금세 잊어버리고 또 하던 너와 너의 목소리와 그 목소리의 섬세한 울림을 계속 듣고 싶다고 생각했다. 그 여름 나무 아래 내 그림자 일렁이고 그 위로 너의 목소리가 흐르면 내게 묻었던 얼룩도 지워지고 시간도 지워지고 우리가 되는 순간이 있었다. 포기. 노력이 다 했다고 했다. 더 이상 노력하고 싶지 않다고. 누가 이 말을 먼저 꺼냈는지 기억나지 않을 정도로 결국 우리는 같은 마음이었다. 사랑이 끝나서 노력을 멈춘 것이 아니라 오히려 늘 그 반대다. 의연하다가도 자주 무너졌다. 나이가 들어 좋은 점은 내 힘으로 바꿀 수 있는 일과 없는 일을 구분할 줄 알게 되고 내 힘으로 바꿀 수 없는 일이라면 그것을 정면으로 마주하는 일만 남았다는 것을 인정할 수 있게 되었다는 것이다. 30살의 이별은 여러모로 20의 이별과는 달랐다. 20살의 이별은 슬픔보다 고통에 가까웠다. 그런 종류의 고통이 있다는 것은 상상도 못했기에 고통을 어떻게 감당해야 하는지도 몰랐다. 사랑의 끝에 서본 적이 없었으니 당연했다. 사랑이 끝나는 것처럼 고통도 언젠가는 끝난다는 것을 몰라 기약 없이 알았다. 그때에 비하면 이제는 슬픔을 처리하는 방법 정도는 알았으니 이쯤은 다 안다는 듯한 얼굴을 하고서 이 슬픔을 유유히 통과하기만 하면 될 일이었다. 어디에나 널린 아픔이니 유난스럽게 굴지 않아야 한다는 것도 고통은 유야할수록 더 커져서 돌아오기에 더 이상 쓸모없는 노력은 하지 않는 게 신상에 좋다는 것도 알고 있었다. 당연하게도 아는 것과는 다르게 고통은 늘 생경했다. 그 풍광은 유난하지 않아 더 쓸쓸했다. 우리에게 다음은 없을 거라는 걸 받아들일 예정이었기에 조금은 의연했고 의연하다가도 자주 무너졌다. 무너졌으나 한 발은 현실을 딛고 있었고 그런 날들이 반복되어서 눈시울이 자주 뜨거워졌으나 울지는 못했다. 동화. 우리는 서로에게 작은 자리를 내주다가 점점 넓은 자리를 내주며 섞여 들었다. 원래 우리가 어떤 사람이었는지 기억할 수 없게 될 만큼. 기분 전환. 더 이상 우리는 없었다. 멈춰진 그날이 어제 같기도 오래전 같기도 혹은 없었던 일 같기도 했다. 사랑의 과정 안에서 내가 받은 상처는 그가 해결해줬으나 이별로 인한 내 상처에 그는 어떠한 책임도 없다. 이제 내게 남은 건 오직 나뿐이다. 사랑할 때는 상대방을 사랑했으니 사랑이 끝나고는 나를 사랑해야만 했다. 다시 나를 사랑하기 위해서 그를 향해 활짝 열어둔 나의 온 신경계를 다시 나에게 돌리는 데 집중하려 애썼다. 그렇게 시작한 것이 달리기였다.
달리기로 온몸의 근육이 당기고 숨이 차오르면 마음의 상태를 신경 쓸 겨를이 없어진다. 몸을 괴롭게 만들면 마음의 괴로움은 금세 아무것도 아닌 것으로 만들 수 있었다. 그러니 달리기를 하는 동안만은 마음의 상태로부터 해방될 수 있다. 또한 정신은 내 의지와 상관없이 타인으로 인해 불행해졌지만 달리는 동안 내 몸은 온전히 나의 의지대로만 움직인다. 튼튼한 두 다리를 힘차게 내디디면 빠르게 달릴 수 있고 때로는 속도를 줄여 몸을 가볍게 털어낼 수도 있다. 의도대로 움직여지는 팔다리의 근육을 느끼며 몸이 변하는 만큼 마음의 주름도 조금씩 옅어지길 바랬다. 나의 움직임이 만들어내는 리듬으로 인해 나는 과거로부터 계속해서 멀어지는 중이라고 상상했다. 이렇게 계속해서 기분 전환을 하고 그를 생각하는 시간을 의식적으로 줄여나간다. 그러다 슬픔이 훅 하고 밀려올 때면 슬픔의 침잠에 있다가 이 슬픔이 지겨워질 때를 가만히 기다리면 언젠가는 내게 박혀있는 그의 파편도 하나씩 떨어져 나갈 것이다. 그리고는 그는 내 인생에 한 번도 알지 못했던 사람처럼 남을 것이다. 질투. 사랑을 하면서 가장 힘든 점은 비이성적이고 무절제한 내 밑바닥과 마주치는 일이었다. 사랑하는 사람의 마음을 뺏는 무언가를 질투하는 게 아니라 사랑하는 사람 그 자체를 질투하는 것도 가능하기 때문이다. 고백하자면 내가 갖지 못한 것을 그 애가 가졌다고 느낄 때 나도 모르게 그 애를 질투했다. 가장 가까이서 서로의 모든 것을 공유하는 연인이 학창시절 단짝처럼 느껴졌다. 단짝 친구에게 미묘한 경쟁심과 열등감을 느끼듯 그 애가 가진 것과 내가 가진 것들을 늘어놓고 비교하곤 했다. 내가 갖지 못한 안정된 직장에 차근차근 커리어를 쌓고 있는 그 애를 보면 내 삶의 불안정함을 더 체감했다. 내게 가장 친한 친구는 그 애였기에 그 애가 가진 많은 인간관계를 질투했다. 그 애에게 주어지는 기회들로 인해 그 애가 내게서 멀어질까봐 속으로는 불안했다. 나보다 가진 게 많은 그 애의 삶에서 내가 덜 중요한 부분이 될까봐 두려워했던 것이다. 약한 마음을 감춘 채로 너에게는 나만이 필요하다고 주장했지만 실은 그것이 사실이 아닐까봐 전전긍긍했다. 그리하여 연인을 향한 질투는 곧 스스로를 향한 미움이 되었다. 죄책감이 들었다. 질투하는 스스로가 못나게 느껴졌다. 어쩌면 상대방을 미워하는 것보다 스스로를 미워하는 것은 흔한 고통이었다. 남몰래 가지고 있던 이 불온한 감정은 오직 사랑하면서 감당해야 하는 자기 혐오였다. 사랑의 속성. 나는 좀 더 뻔뻔했어야 했다. 나에 대해서. 단점을 지난 과거를 설명할 필요는 없었다. 어떤 관계에서나 누군가의 약점은 약점일 뿐이라 결국 언젠가는 비난과 편견으로 돌아오기 마련이다. 연인 관계에서도 예외는 아니었다. 내가 고백한 내 단점은 나에 대한 편견을 만드는데 일조했다. 내 성격이 예민해서 라든가 내가 이기적으로 굴어서 라던가 친구가 떠나간 것 같다는 고백은 하지 않는 편이 나았다. 언젠가부터 내가 하는 행동은 대부분 부정적으로 해석되고 있었다. 하지만 내가 느낀 사랑의 속성은
고백이다. 사랑은 내 속에 있는 모든 것을 고백하지 않고서는 못 배기게 한다. 나의 일상은 물론이고 모든 종류의 감정, 그리고 내가 가진 부정적인 역사마저 고백하게 한다. 그로 인해 내가 비난받았고 결국 사랑에 실패하게 되었지만 앞으로 나는 나의 고백을 멈출 수 있을까? 나의 약점을 드러내지 않을 수 있을까? 나의 모든 것을 기꺼이 내던지는 것을 포기하고 적당히 좋은 면만 드러내며 사랑할 수 있을까? 가끔은 말없이 안아줄 걸 그랬다. 너무 많은 언어는 결국 사랑에 방해가 될 뿐이다. 처음에는 서로의 언어에 감동하며 사랑을 키워갔는데 시간이 지날수록 우리는 언어로 상대방을 생채기 냈다. 상대방이 내 말을 받아들인다는 것을 느낀 이상 내게 일어나는 변화를 계속해서 이야기하고 감정을 표출하는 것을 멈출 수가 없었다. 내 감정은 말을 통해서 상대방에게 전이되었다. 이제 감정은 내 몫이 아니라 상대방의 몫이 되고 나는 종종 부정적인 감정을 너무 많이 전달했다. 그때의 나는 감정을 마음에 담아두는 것이 솔직하지 못한 일이라고 생각했다. 모든 것을 표출하고 공유하려 드는 것이 상대방의 입장에서는 알 필요 없는 광고성 문자나 마찬가지였을지도 모른다. 나에 대한 과한 정보를 무방비 상태로 접했을 때 피로감과 당혹감이 있었을 것이다. 결국 혼자서도 충분히 처리할 수 있는 감정을 표출하고 엄살을 부린 것이 관계를 악화시켰다. 그렇게 불필요하게 늘어가는 말 중에는 점점 서로를 향한 불만이 더 많아졌다. 대화를 잘하기 위해서는 감정의 전처리 작업이 필요하다. 상대방에게 화가 나더라도 날 것에 감정을 다듬고 유연하게 만들어야 한다. 상대방의 말을 속단하기보다는 이해하기 위한 틈을 미리 남겨두고 애초에 그 사람의 선의를 믿어보는 것도 필요하다. 이 모든 것에 실패한 우리는 서로가 하는 말들이 점점 싫어졌다. 그의 말을 사랑하다가 결국엔 그의 말이 싫어지는 것이 긴 연애의 끝이 될 줄 알았다면 가끔은 말없이 서로를 가만히 그냥 안아줄 걸 그랬다. 다신 없을 시간. 우리 함께 걸었던 길이 거짓말 같다. 처음으로 우산 나눠 쓰고 붙어 걸었던 낯선 길과 가을의 한가운데 아른거리던 저녁 불빛도 얼굴 마주하고 밥을 먹었고 끊임없이 이야기를 해댔었지. 내가 많이 웃었고 그대가 옅게 자주 미소를 지었던 것, 내내 서로를 바라보던 눈길, 테이블 사이에 둔 우리의 공기가 기분 좋을 만큼 따뜻했다는 느낌만이 남아있을 뿐. 그대가 무슨 말을 했는지 기억해내고 싶은데 아무것도 기억이 나질 않아. 우리가 연결되어 있다는 착각, 다신 없을 그 식사, 그 기분, 헛개비처럼 먼지 속으로 사라지는 그대. 결국 마음의 온기를 나눠주고야 마는 존재들. 모든 것이 바랬다. 계절은 매번 낯선 얼굴을 하고 돌아온다. 같이 걸을 줄 알았던 쌀쌀한 가을길을 혼자 걸을 때의 바삭거리던 마음도, 밤새 전화기를 붙들고 얕게 잠들었다 깨기를 반복하던 불안한 겨울 새벽도, 한바탕 다투고 난 후 쿵쾅거리는 마음을 안고
밤거리를 나서던 눅진한 여름밤도 모두 지난 계절의 느낌으로만 남았다. 기억도 상처도 모두 바랬다. 상처는 그 자리에 흉터를 남겼지만 다행히도 긴 시간에 걸쳐 흉터를 바라보는 내 표정만은 어딘가 조금 달라져 있다. 달리기 하듯 이별을 견디기. 아무것도 몰랐던 20살의 첫 이별을 떠올리면 낯간지러울 정도다. 가족들과의 저녁 식사 자리에서 느닷없이 목 놓아 울었으니 말 다했다. 마침 방학이었던 것이 다행일 정도로 나는 일상을 놓아버렸다. 심지어 하고 있던 영어 학원 일도 그만두었다. 계속 치밀어 오르는 감정을 조절할 수가 없어 아무 데서나 눈물을 터뜨리고 분위기를 이상하게 만들어 버렸다. 나는 상대방의 집 앞에 찾아갈 정도로 이별에 열성적으로 매달렸다. 사실 나름의 정당한 이유도 있었다. 이별에 대한 면역이 전혀 없는 상태에서 겪은 첫 이별이 상대방의 잠수 이별이었기 때문이다. 그런 게 이별이라는 것을 알아차리기까지도 일주일이 넘는 시간이 걸렸다. 뭔지도 모르고 겪어낸 첫 이별로 그의 여름은 끔찍하게만 남았다. 이별과 달리기는 여러모로 비슷하다. 반복할수록 쉬워질 줄 알았는데 전혀 그렇지 않았다. 달리기도 이별도 할 때마다 어렵고 아프다. 나는 달리기를 2년째 하고 있지만 신기할 정도로 매번 힘들다. 그렇지만 분명 익숙해지긴 한다. 고통이 예상 가능한 범위 안에 있기 때문이다. 반면 한 번도 가보지 않았던 거리에 도전할 때면 달리기가 두려워지는데 어떤 고통을 겪게 될지 예상이 안 되기 때문이다. 내가 처음 5km를 쉬지 않고 달렸을 때도 그랬다. 한 걸음 한 걸음 옮길 때마다 내 몸에 무슨 일이 벌어질지 몰라 계속해서 멈출까 말까 망설였다. 하지만 5km를 달리기에 적응한 후로는 구간마다 내 몸에 어떤 일이 벌어질지 잘 안다. 점점 종아리와 허리뼈가 뻐근해지고 가슴을 무언가가 짓누르는 것처럼 묵직해지고 여기서 그냥 멈추고 싶다는 고비가 계속 찾아온다. 하지만 이 모든 과정을 충분히 알고 있기에 달리기에 동반되는 고통을 당연하게 받아들일 수 있다. 견디기만 하면 언젠가 달리기는 끝난다. 이별도 마찬가지다. 이별에 대한 면역력이 생기면 덜 아픈 게 아니라 이별을 하면 내게 어떤 일이 벌어지는지를 잘 알게 된다. 상대방으로부터 완전히 분리될 때까지의 시간을 천천히 견디는 일임을 이해하게 되는 것이다. 당연히 분리에는 고통이 따른다. 숨쉬기도 힘들고 무기력하고 입맛이 떨어지는 등 신체 증상을 동반한다. 이별이 동반하는 신체적, 정신적 아픔은 무슨 짓을 해도 하루아침에 멀쩡해지지 않는다. 그렇기 때문에 달리기 하듯 모든 구간을 묵묵히 통과해야만 한다. 나는 이별의 고통을 당연하게 받아들일 수 있는 몸을 가지게 되었다. 그러니 10년도 더 지난 그의 여름에 비하면 갑자기 하던 일을 그만두는 일도 친구들에게 내 감정을 낱낱이 고백하는 일도 없다. 이 이별의 끝이 있고 언젠가는 끝나다는 것을 잘 알고 있기 때문에 조금은 태연한 표정으로 아파할 수 있게 된 것이다. 홀로서기. 하나였다가 둘이 되고 둘이었다가
다시 하나가 될 때면 매번 처음 보는 세계로 건너가는 것처럼 생경하다. 두 세계를 반복해서 오가다 보면 혼자서도 잘 서 있어야 한다는 사실을, 그래야만 살 수 있다는 것을 직감한다. 모순적이지만 나와 함께했던 사람들로 인해 마침내 혼자 서 있는 법을 알게 되었다. 감당할 수 있는 만큼만. 사랑에서 혐오로, 믿음에서 미움으로, 호기심에서 견딜 수 없으므로 또는 지긋지긋함으로. 한 사람을 사랑하는 일은 그 사람을 견디는 일과도 같다. 상대방의 여러 면을 선택적으로 받아들일 수는 없으므로 그 사람에게 딸려오는 모든 것을 떠안아야 한다. 상대방의 섬세함이 좋지만 그 이면의 예민함은 싫다. 진중함이 좋지만 진중하다 못해 표현에 서투른 점은 거슬릴 것이다. 이성적인 면이 좋지만 모든 상황에서 정확함을 요구하는 태도는 점점 버거워질 것이다. 모든 성격은 양날의 검이라 어느 쪽에서 보느냐에 따라 쉽게 뒤집힐 수 있다. 시간이 지나면 우리는 서로의 단점까지 잘 알게 된다. 거슬리는 부분이 생기고 때로는 어긋나기도 한다. 사랑스럽게 보이던 면도 익숙해지면 어느 순간 시큰둥해질 것이다. 나를 기쁘게 하는 너의 장점은 기본값이 되고 작은 단점이 돋보이는 순간이 올지 모른다. 그 후에는 상대방에게 어떤 장점이 있느냐보다 차라리 상대방의 단점을 견딜 수 있느냐가 더 중요해진다. 그 사람에게 딸려오는 모든 것을 떠안아야 한다면 타협이란 불가능한 것일까? 사람마다 가치관이 다르므로 수용 가능한 타인의 행동 범위도 각자 다르다. 나의 경우에는 예민한 사람은 참을 수 있지만 우유부단한 사람은 참기 힘들다. 상대방의 뜨거운 사랑과 함께 딸려오는 어떤 면이 참을 수 없다면 그것은 나와의 타협이 더 필요한 문제다. 간단하다. 선택하면 그만이고 선택하기 위해서는 나를 아는 것이 중요하다. 사랑의 경험이 거듭될수록 자신을 잘 알게 된다. 이 경험은 다음에 내가 조금이라도 더 나은 선택을 할 수 있게 도와준다. 그렇기에 우리는 상대방을 알기 전에 스스로에 대해 더 많이 알길 원해야 한다. 어떤 사람이 나와 잘 맞는지 파악하는 것도 중요하지만 내가 도저히 참을 수 없는 것은 무엇인지 파악하는 것도 중요하다. 한 번에 정답을 찾을 수 없다면 오답을 하나씩 지워가는 것 또한 방법이다. 내가 무엇을 좋아하는지 모르겠다면 적어도 무엇을 싫어하는지는 알아야 한다. 무엇을 원하는지 모르겠다면 차라리 무엇을 원하지 않는지를 알아야 한다. 흠이 없는 사람은 없다. 그렇기에 상대방의 좋은 점에 감사하며 사소한 단점 정도는 넘기는 태도도 필요하다. 하지만 그것은 내가 수용 가능한 단점일 때만 가능한 것이다. 멋진 외모에 친절함까지 갖춘 사람이라 해도 말보다 행동이 앞선다면 신뢰할 수 없을 것 같다. 장점만큼 단점도 치명적인 사람보다 차라리 나는 거슬리는 게 없는 사람을 선택하겠다. 자신의 불호에 대해 명확히 안다면 환상에 사로잡혔다가 나중에 크게 실망하는 일도 조금은 피해갈 수 있지 않을까? 영영 좋은 사람이란 있을 수 없다. 이 세상에 존재하지 않을 영영 좋은 사람을 찾아 헤매기보다는 나 스스로와 타협해서
내가 감당할 수 없는 것에 대한 기준을 세운다면 내게 좋은 사람을 만날 수 있는 확률은 더 높아질 것이다. 사랑은 생활이며 일상이다. 우리는 우리가 감당할 수 있을 만큼만 선택해서 내 인생에 들여놓으면 된다. 나와 화해할 시간. 20대 초반에는 여느 또래들처럼 유독 사랑과 우정에 민감했고 그 연령대에 타격을 줄 만한 이런저런 사건으로 나는 한껏 움츠러들어 있었다. 내 마음을 잘 알지도 못했고 어떻게 행동해야 할지도 몰랐다. 그 무렵 지치지 않고 내 안부를 물어봐주던 그 애에게 관심은 있었지만 제대로 표현할 줄 몰라 아닌 척하거나 오히려 더 모진 말을 하곤 했다. 돌이켜보면 인기도 많고 반듯한 그 애가 나를 깊이 알면 싫어하게 될 거라는 생각에 지레 겁먹고 나를 세웠다. 나는 그런 식으로 내게 닿으려 애쓰던 진심을 종종 놓쳐버렸다. 잘못된 방식으로 사람들의 인내를 시험하고 방어했다. 이렇듯 내가 누군가에게 준 상처는 세월 속에서 가만히 기회를 엿보다가 기어이 다시 나를 찾아와 핥히었다. 다친 마음에 가려져 보지 못했던 것들이 한 해 한 해 지날수록 불쑥불쑥 보이곤 한다. 그렇지만 사람마다 성장 속도가 제각각이고 나의 성장 속도는 유난히 느린 탓에 지금에서야 보이는 것들이 그때 보였을 리 없다. 그때로 다시 돌아간다 해도 나는 분명 내게 다가왔던 좋은 사람들을 놓쳐버렸을 것이다. 이렇게나 긴 세월이 흐른 뒤 우연히 누군가가 내게 내밀었던 손을, 나의 과오를 발견할 정도로 우리의 시차는 크다. 오랜 시간이 흐른 후에야 내게 도착한 마음을 다시 들여다본다. 그리고는 그때 보내지 못하고 내게 남아있었던 마음의 안부를 써서 다시 고이 접어넣는다. 이제 긴 세월을 비집고 불쑥 내민 손과 악수한다. 이제 그 시절 스스로를 사랑하지 못했던 나와도 화해할 시간이다. 시간의 흔적. 바닷물에 씻어도 씻어도 계속 달라붙는 모래알처럼 어떤 기억은 끈질기게도 달라붙어 떨어지지 않는다. 그러나 시간이 지나고 모래가 마르면 자연스레 모래알은 쉽게 떨어져 나간다. 언제 그랬냐는 듯 탈탈 털어내기만 하면 모든 것이 깔끔해진다. 모래가 마르는 줄 모르고 시간 속을 열심히 걸어 다녔다. 깨끗해진 발 위로 모래에 쓸린 자국이 드러나고 짙어진 피부가 어색하기만 하지만 이 모든 것은 여름처럼 눈부셨던 시간이 내게 남긴 흔적 같아 나쁘지 않다. 여름의 용기. 지난했던 세월 동안 온몸으로 배운 것은 오직 사람들과 멀어지는 법이었다. 연인뿐만 아니라 친구와의 관계에서도 마찬가지였다. 가까웠던 사람들과의 이별은 내게 마음을 거두는 것에 익숙해져야 한다고 체근했다. 기대하지 않고 마음을 잘 붙들어 매는 법을 오랜 기간에 걸쳐 연습했다. 덕분에 이제는 안전하고 깔끔한 일상을 일군 듯 해보인다. 타인에게 쉽게 서운해하지 않고 서운하다 해도 대수롭지 않게 여길 수 있다. 마음이 단단해졌고
동시에 무뎌졌다. 하지만 타인을 있는 힘껏 사랑해온 결과가 이렇게 온기 없는 삶이라고 생각하면 조금은 서글퍼진다. 온기가 있는 것들 중 사람을 제외하고 가장 사랑하는 건 나의 반려동물. 두 번째는 노트북으로 보는 영화. 그래도 가끔 사람만 줄 수 있는 것들이 아쉬워질 때가 있다. 마음을 데워주는 인사말, 동시에 터뜨리는 웃음, 음식을 나눠 먹고 눈 마주치며 함께 고개를 끄덕이는 일, 생각지도 못한 선물로 마음을 전하는 일 같은 것이다. 이런 일이 아주 가끔만 일어나도 삶은 나쁘지 않다. 하지만 여름이 저물어가는 저녁에 누군가가 나를 생각해줬으면 하는 바람도 내 삶에 무언가 빠졌다는 생각이 아주 가끔 드는 것도 인간의 마음으로는 어쩔 도리가 없다. 한동안 누구에게도 딱히 다가가지 않았고 여전히 내게 남아있는 소수의 사람만을 가끔 만났다. 그래놓고는 불특정 다수에게 서운한 마음으로 또다시 사랑을 생각한다. 문득 지난 10여 년간 사람들과 멀어지는 법은 배웠으나 가까워지는 법은 배운 적 없다는 것을 떠올렸다. 고백하자면 배움의 필요조차 느낀 적 없이 날것의 감정 그대로 타인에게 다가갔던 내 방식이 그다지 좋은 방법이 아니었을 수 있다. 관계에 그토록 실패했던 이유가 타인에게 다가가는 방법을, 제대로 가까워지는 방법을 잘 몰랐기 때문은 아니었을까? 지난 세월 동안 내가 누군가와 함께 하는데 재능이 없다는 것을 깨닫기 위해 고군분투했다. 하지만 재능 없이도 한 번쯤은 잘해보고 싶은 것도 있다. 다시 초심으로 돌아가서 이제는 사람들과 제대로 가까워질 수 있는 법을 배워볼까 하는 용기가 불쑥 내미는 여름이다. 여름이 저무는 서글픔 속에서 건져낸 것은 뜻하지 않았던 용기다. 여름은 용기의 계절이다. 이해하지 않으려는 노력. 그녀와 나는 거의 모든 부분에서 세밀하게 다른 사람들이다. 나는 직설적으로 말하는 것이 효율적이라고 생각하는 사람이지만 그녀는 에둘러 말하는 것이 예의라고 생각하는 사람이다. 나는 대체로 거절을 잘하는 편이지만 그녀는 남에게 안 좋은 소리를 해본 적이 없다. 나는 옳다고 여기는 일에 끌리고 그녀는 조화를 더 중시한다. 나는 진실을 알기 위해 어떤 대가도 지불할 수 있다고 생각하지만 그녀는 진실이 때로는 상처가 될 수도 있다는 것을 아는 사람이다. 나는 직선의 실루엣을, 그녀는 곡선의 실루엣이 있는 옷을 좋아한다. 나는 운동을 즐기지만 그녀는 그렇지 않아서 우리가 함께 할 수 있는 취미 활동도 없다. 물론 잘 맞는 부분도 있다. 이유를 설명하기는 어렵지만 나는 그녀와 대화하는 것이 편안하고 재미있다. 우리는 대체로 같은 지점에서 웃는다. 하지만 여전히 서로 여행하는 법이 달라 계획에 차질이 생기기도 하고 시간관념이 달라 잔소리를 하고 한 사람에 대한 견해가 다르다. 이렇게 공통점보다 차이점을 더 확실히 느끼면서도 우리는 어떻게 가깝게 지낼 수 있는 것일까? 곰곰이 생각해보면 정반대의 지점에 서서도 우리는 서로를 도무지 이해할 수 없다고 말해본 적이 없었다. 우리가 서로를 이미 이해하고 있어서 혹은 무관심하기 때문이 아니다.
애초에 우리는 너무 달라 서로를 이해하는 것이 가능하리라 생각하지 않았기 때문이다. 우리가 먼 거리를 사이에 두고도 잘 지낼 수 있는 것은 오히려 서로를 이해하지 않으려는 노력 때문이었다. 이해하지 않으려는 노력은 단절이나 무시가 아니라 서로를 있는 그대로 보려는 또 다른 노력이다. 내 이해력이 상대방에게 미처 가 닿지 못할 수도 있다고. 상대방을 완전히 이해하기란 몹시 어려운 일이라는 것을 인정하는 일이다. 그렇기에 우리는 서로를 있는 그대로 받아들일 수 있다. 우리는 사랑하는 이들을 너무 이해하고 싶어 습관적으로 노력하지만 그런 시도를 통해 더 좌절하기도 한다. 서로의 사이에 존재하는 아주 작은 틈을 메우려 하다가 되레 깊은 골짜기를 만들 수도 있다. 때로는 조금 멀찍이 떨어져 우리는 이만큼 다르구나 하며 서로를 그냥 바라보는 편이 나을 때도 있다. 너를 충분히 이해한다는 말보다는 너를 감히 이해하지 못한다는 말이 더 진실에 가깝기 때문이다.